भाई, कुछ आ रहा है। Hello guys, welcome to our vlog. তো আজকে আমরা একটা পাবলিক রিয়াকশন লইতাম। তো পাবলিক রিয়াকশন কি জিনিস লইমু দেখাইমু, আমরা করিমগঞ্জ টাউনো যাইমু আজকে, একটু ঘুরাফিরা করমু যতটুকু হয় সম্ভব হয়। তো আজকে আমরার লগে আছইন আমার তিন বন্ধু, আইও দেখিলাউক্কা আমার তিন বন্ধু। তো গাইস, আজকে একটা টুইস্ট আছে। তো আমরা সারা লুঙ্গি লাগাইয়া আজকে বার অইমু, পাবলিক রিয়াকশন লইতাম, দেখমু কিরকম হয়। আজকে আমরা ট্রেডিশনাল ড্রেসটা কিরকম লাগে দেখতাম। আর আপনারা সারা ভিডিও লগে থাকবা। আর চলো, শুরু, শুরু। গাইস, আজকে আমরা বার অই গেছি, আপনারা দেখতা পাররা। তো আমার লগে আমার তিন চাইর বন্ধু আছইন, আর আমার একটা বাচ্চু যে আছে। তো আজকে আমরা যাইমু, একটু পাবলিক রিয়াকশন লইমু। প্রথমে কইয়ার দেবদূত যাইতাম গিয়া, আরএসও গেলাম অনে, কিন্তু আরএস কলেজো যাইতাম পারতাম না, তোমার তো না, বইনিন্তে পড়ইন, তারার বইনিন্তে পড়ইন, আর তোমার ভাইর ভাবিয়ে পড়ইন। ভাবি লুঙ্গি লাগাইন যদি দেখইন, বুঝছো নি? তে আজম বিয়ার আগে তালাক অই যিবো। অতার লাগি আর আরএস কলেজর সামনে যাইতাম না, এমনেও ভিডিও দেখার পরে আমি গাইল কয়খান হুনমু। গাইল যেটা কইতরা। আমরা যেটা গাইল শুনলাম, ই শুনে আমরা মর্মাহত হইছি। এই দিন ওলা। না, না, এরকম গালিয়া না, আমি জাস্ট এমনে কইলাম। শুনিয়া মর্মাহত হইলাম। ভাই, কও কিছু। এরকম কিছু কইলে ইলা কওয়া ঠিক না আর কি, ভাবির উপরে। আমরা যত কও, পালাইতে পারবো না ভাবি। আমরা ভাবিরে কেউ গালিয়া নি, ভাইও যদি গালিয়া, আমরা পালাই। ভাবি। তোমার জন্য ভাবি ঠিক আছে, ভাবি যেন আমারে গালিয়ার, এটা কিছু না। ভাবি, ঘুরি ঘুরি তোমারে গালিয়া, তুমি একজন জঘন্য মানুষ, সেটা আলাদা কথা। তো ভাবিরে গালিয়ান ঠিক না আর কি, তোমারে আবার গালিয়াইলে ঠিক আছে, তুমি তো গাইস, তো আমরা আসাম পাবলিক স্কুলো গেছিলাম, আমি আর আমার ইশাক ভাই, আর আমার গাড়িত তো বন্ধু আছইন, সারা যাইতে পারছইন না, সারার কনফিডেন্সটা লো অই গেছে। তো আমরা গেছি, হকল জায়গা তো আর ক্যামেরা বার করা যায় না। তো যাই হোক, একটা পাবলিক রিয়াকশন লইছি কুটিমুটি, যতখান অকাত আছে অতখান। এখন আমরা যাইমু দেবদূত, বুঝছইন? আর দেবদূত গিয়া নামিয়া, দেবদূত কি, দেবদূতর আমরা সিঙ্গাড়া বড় বড় ফেমাস, বহুত মজার সিঙ্গাড়া, মিষ্টি তো আর মজাও। সারা নামতাম নায়, নামলে অসুবিধা আছে একটু। আমি যদি নামি তাহলে তো আর বেড়া আছে নো, কারণ তারও আরএস কলেজ, কথা না কইলাম না নি, ভাবি নো, ভাবি মেবি গিয়া পাইতে পারইন, তারা গিয়া ভাবি দেবদূতর সিঙ্গাড়া খাওয়ার, তোমার ভাবিও দেবদূতর সিঙ্গাড়া বড় জবর পছন্দ করে। আমরা গলাত লাগি দিবা আরো 20-30 টাকা। আরো 20-30 টাকা তো গলাত লাগবো, হি মাত না লোকে। যদি বন্ধু থাকইন, 100-200 তো গলাত লাগছে, লাগছে। ইশাক ভাই বিড়ি টিড়ি তো আরো বেড়া লাগি না, ইশাক ভাই সিঙ্গল। আর বাদে বেড়া লাগি লুঙ্গি দেখলে ইন্ডিয়া পাকিস্তানের যুদ্ধ শুরু হয়ে যাব। এই যে দেবদূত। যত সময় কালা চশমা লাগাইছি না, আমরা ক্যামেরা বানাইছি না। ইস, শুনেন। আন্দা নেই আমি। স্কুল, এখন কলেজও ছুটি হয়ে গেছে, স্কুলও ছুটি হয়ে গেছে। আরে ছুটি হইছে রে। তো সিনিয়র, সব পুরি করে। ও, হ্যাঁ, হইছে। 5-6 পয়সা। ও, এখন চাইলে 5-6 পয়সা। এটা ও 2 দিন বাদে বিয়া হয়ে যাব। 5-6 ধরে হইতাম সব মোটিভেশন, মোটিভেশন। আমি পারি না, আর পারি না, আমি কেন মরি না? আজরাইল কি চিনে না আমারে গো? আমি পারি না, আর পারি না। मिलते ही मर्दों से नर्दों छुड़ाए, कैसी है तेरी जो तू पलकों को झुकाए, राज जो पोशीदा है उसको निहारे तू, और जो कर रब्बा ने तुझको बनाने में कर दी है हुस्न की। কানো বগায় না, না। কিতা কইলে, কারে পাইয়া আইছত? ভাবিরে পাইয়া আইলাম, ভাবিয়ে তো সিঙ্গাড়া খাইতরা, কলে কলে মুখ লুকাইয়া আই গেছি। কিতা কইলা? জিকাইছে না নি? সিরাওগু লগে নি? জিকাইছে সিরাওগু লগে নি না নি? কলে কলে লুকাই গেছি, কইছি যদি ভাই ভাবিয়ে দেখিলাইন তে ভাই 50টা টেকা খরচ। Miracle, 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 miracle. ও, জিলাপি দেখছো তো? ও, তুমরারে ভাই, তুমরারে ভাই, ও দেখ ভাই, ফোন আই করে ভাই, ধুর, ফ্লাইট মোড মারি। ওই গেল জিকাইছে, ওই, ওই। এই মুহূর্তে ফ্লাইট মোড মেরে ফেললাম। চলো, আমরা যাই। আমরা সমোসা আইছি নি? Love you. আমরা জলদি সমোসা। गजब टोपीबाज आदमी हो। লাট্রিও পিজ্জা যাইতাম গিয়া একটু। লাশা হুয়া পিজ্জা। লাশা হুয়া পিজ্জা, লাশা হুয়া। রুটি। পোলাও, পরোটা। আর যেন তাওয়ার লাগান লাকড়ির কিতা টুকরা আনো রুটি দিন তারা ওটা খাইতাম। Dance, lungi dance, lungi dance. Ishaq. জি দাদা, কইন আমি একটু মুখটা সাফ করি, সিঙ্গাড়া। मजा लगेगा, तुम पूरा जिंदगी याद रखेगा। तुम नेपाल, ऐसा मजा लगेगा, ऐसा मजा लगेगा तुमको। तुम नेपाल जाएगा? एक बार बनाई देगा। एक बार बनाई देगा, पूरा एक बार बनाई, पूरी जिंदगी भर याद रखेगा। अभी भी याद रख रहा है मासूम। ই কালার পর্যন্ত ইয়াদ রাখবো। 12,000 টেকার? 12,000 টেকার কিতা? 19,000 টাকা। কোয়াশ, না, ইলা কই, ইলা কই, কিতা? হালকা একটা ভাং খাইছে। হালকা একটা কোয়াশ। হালকা একটা কোয়াশ খাইছে। Hey guys. Hello guys, dubbing के बीच में हम हमारे गान मारवाते हुए। शुक्रिया, क्योंकि तुम ही हो, शबनम नौरीन तुम ही हो। ये अब तुम ही हो। ভাই, লুঙ্গি গান রে ভাই, বহুত মজা। এ, সলমান ভাই, লাভ you, Salman ভাই। सलमान भाई, I love you. बोलो जुबां केसरी। दाने दाने में केसर का दम। बोलो जुबां केसरी। ও, হ্যাঁ। বলো। बोलो जुबां केसरी। আমরার করিমগঞ্জ নতুন একটা ফিল্মর পোস্টার লাগছে, জানি না, কামিং সুন লেখা। At your digital cinema hall. I don't know. তো গাইজ, ইটা দেখি আমারও কনফিডেন্স আই গেছে। আমিও একটা 2 ঘন্টার মুভি বানাইমু। আমরাও সিনেমা বানাইমু। করিমগঞ্জ, গোল্ড সিনেমা বানানি হইব। না, না, গোল্ড রিলিজ দিমু। প্রডিউসার, প্রডিউসার, আমরা রেডি আছি। প্রডিউসার, আপনারা সারা দেখতে পারেন, প্রডিউসার আমি আছি। সিঙ্গারও আমি, প্রডিউসার আমি, ডিরেক্টরও আমি, অ্যাক্টরও আমি, বাদে, बंद करो, हाथ जोड़ के मैं मोदी साहब से गुजारिश करता हूँ। ওই লাগে আমরা শাকির ভাই। ইয়েস, শাকির ভাই দাড়ি কাট দেंगे। আজকে বিয়া। আমরা করিমগঞ্জ ফাতিমা, ওই ফাতিমা গেছে। দোস্ত, আচ্ছা। ও দে, ও দে, ফাতিমা। ওই, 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 ক্যামেরা করিস না। ওই শাকিরের ক্রাশ রে ভাই, ওই দে ক্রাশ না রে ভাই। শাকিরের ক্রাশ। ক্রাশ। শাকিরের, শাকিরের। 3 সপ্তাহ একটা আইছি কলেজে, কিন্তু একটা দিন মাতাইছে না। কইছিলাম। गजब बेइज्जती है। না, আর ইনো আমার শাকির ভাইর ক্রাশ ব্রাশ আর কিতা কিতি। তাইন এই লুঙ্গি লাগিয়ে নামতে রাজি হচ্ছেন না। গত 3 সপ্তাহ কলেজে গিয়েছিলেন শাকির ভাই, কিন্তু কুত্তার মতো কলেজে গিয়েছিলেন। কুত্তার মতো কলেজে গিয়েছিলেন গত 3 সপ্তাহ, কিন্তু একটা দিন ওনার শাকির ভাই গ্রাজুয়েট হয়ে আসছে। ওনার মুখ দিকে I two eye contact করলো না উনি। আমি দুঃখিত ভাই, আমি কমলাক্ষ দেবপুরের কাছ থেকে আমি ধিক্কার জানাই যে আমার ভাই কেন, কেন, কেন ও আমার ভাই ও সিঙ্গুর করছে। আচ্ছা। আমিও মেডিকেল কলেজ লাগে না ভাই। না, লাগে না, মেডিকেল কলেজ লাগে না। আপনার গার্লফ্রেন্ড লাগে। গার্লফ্রেন্ড লাগে। My name is Mohammed, you ain't no pain, no gain, it's enough my pain. ए, ये तो मेरी वाली है। এখন আমরা চিন্তা করিয়ার আমরা গাড়িটা কই পার্কিং করি। এই যে দেখো আমরা লাট্রিও পিজা। আমরা লুঙ্গি লাগাইয়া বারুনি কনফিডেন্স বানাইতে বানাইতে তো টাইম ইয়েস, টাইম লাগে তো সব জিনিসর। আপনার ধরতে দে না, না করছে। সাইড চাক্কা হারাইতে দেনি। কলেজের সামনে তুই আমরা লাটরা যাইতাম, কত বড় স্ক্যামার বয়স আমরা। আমরা ব্যাংক আইছি, টেকা উঠাইমু। না, এখন এটিএম থেকে একটু টাকা। এই এটিএমটা কই? এটিএম ফাস্ট। কোনটা লাগে, কোনটা লাগে? যে শার্টটা দিলাম। আমার শার্টটা দিয়ে মারি দিস। যত লাগে উঠাই লাইস। ভাই, সারা মানষে চাইরা। ক্যামেরাম্যানের ভাই সারা চাইরা। দেখো। এইখানে গেলাম, তো সব লুঙ্গি লাগাইতে যাচ্ছে। ভাই, খাতারনাক রিয়াকশন দিতে ভাই। हाँ, बताओ। है कोई? मेरा दिल बेकरार हो गया, दिल, मेरा दिल बेकरार हो गया। ऐसा लगता है मुझे प्यार हो गया। चोरी सपनों में आता है कोई। ভাই, তোমার ইখান তো দেখলাম, বুঝছো নি? ইনো তো পরোটা সরোটা আর কিছু দেখছি না। পরোটা কানো, পুরি কানো, রুটি? পরোটা না, এটা pizza special, pizza দাও, পিৎজা খালি দাও। পোলাও কানো? পোলাও না, এটা পিৎজা স্পেশাল এটা। হ্যাঁ? পিৎজা স্পেশাল এটা, পিৎজা বার্গার। মানে খালি পিৎজা? খালি পিৎজা। আর রুটি, গাইস, রুটি। গাইস, বড় দুঃখর বিষয়, ইনো উবাস না, ইনো পকোড়া পাইতাম না, বড়া পাইতাম না, ফুড়ি পাইতাম না, তে অনো কিতা কইতরা মানে পিৎজা না কিতা গোল গোল, ওটা খাইলিম। তা তো আমরা পিৎজা দিতা, না নি? পিৎজা। রাইস বক্সও আছে, না নি? রাইস বক্স আছে, রাইস বক্স আছে, পিৎজা আছে, চিকেন নাগেটস আছে, ফ্রেঞ্চ ফ্রাই আছে। এটা সব মরিচ কুটি দিবেন। আর ইগু কিতা ভাই, ইগু? তে কাম করো, না নি? অরিগেনো। অরিগেনো মানে? অরিগেনো মানে টেস্ট লাগে। এটা তুমি বুঝতে না, তুমি বুঝতে হইলে তুমি একটা কোর্স করতে লাগবে, যে কোর্সটা বহুত difficult. Yes. ये कभी कभी नहीं, ये बहुत कम लोग करते हैं। তে আমরারে এক কাম করো না নি, মার্গারিটা পিৎজা একটা দেও, লার্জ। আর কিতা খাইতা? লাস্ট। আমার তো পেটও ভরা। ওখানে লার্জ থাকি মিডিয়াম মারো। ফ্রেঞ্চ ফ্রাইজ। আমরা আস্তে আস্তে ব্লগ বানাই আই আর কত জায়গা তো সিঙ্গারা খাই আর কোল্ড ড্রিঙ্কস খাই আর খাইতেই তো নো পেট ভরিছে। এখন কিতা খাওয়া যায়? সিরিয়াল ফলো করে অর্ডারটা কাউন্টার হইতে লাগবো। অর্ডার কাউন্টার দিতে লাগবো। गजब बेइज्जती है। Thank you, thank you for this. ও দেখো, তোমার কইছিলাম না নি, মোবাইল অন করতে হবে, তোমার ভাবির ফোন আইয়া। ঘরো গিয়া ফোন মারো। কিছু বুঝে না, বাট ভালো লাগে দেখতে। মানে পড়তে ভালো লাগে না? পড়তে পারি না, কিন্তু দেখতে ভালো লাগে। এটা উল্টা ধরছো মনে হয়, দাদা। না, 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 উল্টা ধরছো। আইলাম তো ভাই, অত বড় রেস্টুরেন্ট, ওইটা প্লাস্টার করে রং নাই, প্লাস্টার করলো না ওরা, ডাইরেক্ট ওইটা তো রং কথা না। বেটা, ইটা বেটা, তোর নাম কিতা? কার্পেট, কার্পেট বেটা। বেটা, দেখ সাই বলা। না বেটা, জর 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 করে। ও না বে, এখান তো কিতা? যদি গালু বাজি আর হতা বাজি। ওই তো। পকোড়া আনিয়া কয়, না, চিকেন মশলা চিলি। মশলা ফ্রাইস তো আলু ভাজি। আচ্ছা। আমার সব থেকে আসলো আমার ওই জন্য, আমার দোকানে ফুড়ি আইলাম মনে। আরে ভাই, বেস্ট ভাই, নামও বদলাই না তারা, ইনো ফুড়ি আনিয়া দিয়া কইব। ও ফুড়ি দি ফুড়িও কয়। না, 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 কিতা একটা কয়। ওই, নাম আন। জো খাইতাম। আর খাইমু cheese stuffed garlic bread. मालिक, जितना चाहिए मंगा लो। চল। আমার ফোন লাগবে দে। অর্ডার দেবো। মিডিয়াম রাখি না, large? Cheese stuffed garlic bread আছে না? মিডিয়াম আছে না? হ্যাঁ। হ্যাঁ। हाँ, निकल, निकालो। कोक, कोक, कोक। कोक पूरा, पूरा एक। एक पिज्जा, एक गार्लिक ब्रेड, एक मसाला, एक कोक। हाँ, नहीं, नहीं। জিতে যাও, দেখো। हमारा खाने किधर है वो? कहाँ है खाने? भूख डर रहा है, पकड़ रहा है पेट में। तो गाइस, ये हम चाय पी रहे हैं। এটা ভিতরে ঢুকছে কি? পিজ্জা শুনলাম, এটা তো ঢুকেছে না এটা। ঢুকে কি লাগবে? तवा, तवा। तो भाई, इतना फालतू खाना, इतना फालतू खाना मैंने जिंदगी में नहीं खाया। ও ভাই, ইটা এগু থেকে জিরা লাগে, দেখি, খাইয়া দেখি। যে যাতা মক্কা, এটা সব ফ্রি। পুরাই খাও। এই দেখতে পাচ্ছ, এই দেখতে পাচ্ছ। সুতা, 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 এটা সুতা। তো গাইস, আজকে তো ভিডিওটা করলাম, জানি না কিলা অইছে, কিলা না, ফার্স্ট টাইম করছি এরকম টাইপের ব্লগ। তো আশা করি আপনারা আগেদি আগেদি আরো ভালা, আরো ভালা ইউনিক টাইপের কিছু পাই। তো আশা করি আপনার সবর ভালা লাগছে যতখানি করছি। আর জানি না কিলা অইছে, ফার্স্ট টাইম করছি, যদি ভুল ত্রুটি হয়, তে মাফ। আমরা প্রফেশনাল ব্লগার নাই, মস্তি মজাক। আর আরো জিনিস, মেন মাত অইলো খাইলাম তো, আইয়া लोडिंग। इधर से कुछ जानवर निकलने वाला है, कुछ निकलने की कोशिश कर रहा है। মেডিসিন আমার একটা লাগে মেডিসিন, আমি একটা ওষুধ ওষুধ লইলিমু আমরা সেটেলমেন্ট। স্পন্সর। এই মাসুম।